హాయ్, వెల్కమ్ టు శ్రీ జ్యోతి బొటిక్, ముదిరెడ్డిపల్లి, హిందూపూర్. మరి ఇవాళ నేను ఒక మంచి డిజైన్తో మీ ముందు ఉన్నానండి. సో బోట్ నెక్ బ్లౌజ్ హైయర్ క్లాస్ పిల్లలకంతా కూడా చాలా బాగుంటుంది. చూడండి, సో బోట్ నెక్ కాంబినేషన్ చూడండి. సో అదేంటంటే లెహంగా కలర్ వచ్చింది. సో పీస్కి ఇలా వర్క్ ఇచ్చారు. చూడండి ఎంత బాగుందో. సో ఇది బ్యాక్ నెక్ వస్తుందండి. సో ఇలాంటి డిజైన్స్ కూడా మా దగ్గర అందుబాటులో ఉన్నాయి. చూడండి, ఇది ఫ్రంట్ నెక్, బోట్ నెక్ అనమాట. సో దీన్ని ఎక్కడ కావాలంటే అక్కడికి పిల్లల నెక్ డిజైన్ని బట్టి, వాళ్ళ యొక్క నెక్ సైజుని బట్టి మనం ఇలా స్టిచ్ చేసుకోవచ్చు. మరి దీని స్లీవ్స్ ఎలా ఉన్నాయి? నేను దీన్ని కొంచెం కొత్తగా రెడీ చేశానండి. యాక్చువల్గా డిజైన్ ఇలా లేదు. చూడండి స్లీవ్. సో చిన్న చిన్న ఫ్లవర్స్ బుటాస్ లాగా ఇచ్చాను. అలా సింగిల్ లైన్ నేను అలా డబల్ లైన్ లాగా క్రియేట్ చేశాను. బాహుబలి స్లీవ్స్ లాగా పెట్టి కింద పట్టి పెడితే చాలా మంచి లుక్ ఉంటుందని నా ఉద్దేశం. సో అందుకని దీన్ని ఇలా చేశాను అనమాట. చూడండి ఫ్లవర్స్ ఎంత మంచిగా ఉన్నాయో. సో ఎవరికైనా ఈ డిజైన్ కావాలన్నా కూడా జస్ట్ ట్రై టు కాంటాక్ట్ శ్రీ జ్యోతి బొటిక్, హిందూపూర్, 8500129295. మరి ఇలాంటి లెహంగా ఇంకొక పీస్ నా దగ్గర ఉందండి. ఇందాక ఒక షార్ట్ కూడా చేశాను నేను, చూసారు కదండి. చూడండి, ఇది కూడా లెహంగా పీసే. సో నేను జస్ట్ షార్ట్ చేశాను. చూడండి, ఇది కూడా బ్యాక్ సైడ్ వస్తుంది. ఫ్రంట్కి ఏంటంటే నేను ప్రిన్స్ కట్ పెట్టించాలనుకున్నాను. వాళ్ళు ప్రిన్స్ కట్ అడిగారు. సో దానికి వర్క్ ఏం లేదనమాట ఫ్రంట్. చూడండి, ఇది కట్ వర్క్ ఇచ్చానమాట. కింద హెవీగా వచ్చింది. సో ఇదేంటంటే ప్లెయిన్గా ఇక్కడ నుంచి ఇక్కడికి ఒక 9 ఇంచెస్ 10 ఇంచెస్ పెట్టేస్తే స్లీవ్స్ చాలా బాగుంటుంది అనమాట. సో ఇలాంటి లెహంగాలకు కూడా మన దగ్గర మంచి డిజైన్స్ ఉన్నాయండి. అలాగే చిన్నపిల్లలకు ఫ్రంట్ నెక్స్ కావచ్చు. సో మొత్తం ఇక్కడ డ్రెస్కి అంతా కూడా బుటాస్ వస్తాయి కదా చిన్నపిల్లల డ్రెస్సెస్కి. సో అలాంటి డిజైన్స్ కూడా మన దగ్గర అందుబాటులో ఉన్నాయండి. సో ఎవరికైనా ఇలాంటి డిజైన్స్ అన్నీ కూడా కావాలనుకుంటే మన ముదిరెడ్డిపల్లికి వచ్చేసి శ్రీ జ్యోతి బొటిక్ని కాంటాక్ట్ అవ్వండి. ఇంకా మంచి మంచి డిజైన్స్ మన దగ్గర అందుబాటులో ఉన్నాయండి. ఖచ్చితంగా మీరు రావాలి. డెఫినెట్లీ వీ విల్ గివ్ యూ బెస్ట్ డిజైన్స్. సో ఇంకా ఏంటంటే చెప్పాల్సిన విషయం, సో మన దగ్గర కేవలం ఈ మిషన్ వర్క్ బ్లౌజెసే కాకుండా హ్యాండ్ వర్క్ బ్లౌజెస్ కూడా అవైలబుల్లో ఉన్నాయి. అవి ఏంటంటే స్టార్టింగ్ ఒక 1400 నుంచి ఉన్నాయండి హ్యాండ్ వర్క్స్ అయితే. సో మిషన్ వర్క్స్ ఏంటంటే 450 నుంచి కూడా స్టార్ట్ అవుతాయి. సో మనకు శారీ ఒకవేళ కాస్ట్లీ అనుకోండి, దానికి హ్యాండ్ వర్క్స్ ప్రిఫర్ చేయొచ్చు. శారీ ఒకవేళ రీజనబుల్ ప్రైస్లో ఉన్నాయి, కొంచెం 2500, సో 5000 బిలో శారీస్కి అంతా కూడా ఈ ఎంబ్రాయిడరీ వర్క్స్ అన్ని కూడా మంచిగా సూట్ అవుతాయి. సో మీ టేస్ట్ని బట్టి మీకు కావాలనుకుంటే ఎంబ్రాయిడరీ డిజైన్స్, లేకంటే హ్యాండ్ వర్క్ డిజైన్స్ కూడా మన దగ్గర అందుబాటులో ఉన్నాయి. ఇంకా అంతేకాకుండా టాజిల్స్ కూడా మీరు ఏవి కావాలనుకుంటే టాజిల్స్ అవి నెట్లో నుంచి డౌన్లోడ్ చేసి మీకు అలాంటివి కావాలన్నా కూడా మేము వాటిని రెడీ చేయించి ఇవ్వగలుగుతాము. సో టోటల్ ఒకసారి చూడాలంటే శారీ వర్క్స్ అన్ని కూడా ఇక్కడ కంప్లీట్ అవుతాయండి. శారీ టాజిల్స్, ఫాల్స్, బ్లౌజ్ వర్క్ విత్ స్టిచ్ మీకు అందిస్తాం అనమాట. సో ఇంకెందుకు ఆలస్యం, మరి ఖచ్చితంగా మీరు శ్రీ జ్యోతి బొటిక్ని కాంటాక్ట్ అవ్వండి. 8500129295. థ్యాంక్ యూ.